คนตี้จื้อว่าน้องข้าเจ้า แล้วก็กับปี้ซ้อย ซึ่งบ่ได้เตรียมตั๋วนะเจ้า เฮาก็เป๋นก๋านวิธีก๋านอนุรักษ์แล้วก็ปลูกฝังนะเจ้า สืบสานทางด้านวัฒนธรรมในเรื่องของก๋านอู้ก๋านจ๋านะเจ้า โดยก๋านนำเอาบทเพลงสำเนียงเพลงไทลื้อเนี่ย มาปลูกฝัง มาซึมซับหื้อกับละอ่อนเยาวชนรุ่นใหม่ของเฮานะเจ้า เจ้าลองมาฟังสำเนียงเพลงสาวสิบสองปันนานะเจ้า คุ้นไปลือเลื่องลือไป เขาสอนตอนใจ๋ออกตกเนื้อไต่เฮาได้เยินกั๋น เจ้า หมู่เฮาไตลื้อ อพยพมาจากสิบสองปันนา มาอยู่ตี้บ้านเมืองหลวงเหนือ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่นะเจ้า จากดินแดนสิบสองปันนา สู่ล้านนาเจียงฮายพะเยา เมืองเจียงใหม่ละปูนคนเฮา ลำปางเนาะเจ้า เมืองน่านเมืองแป้ มากั๋นวนยังสร้างเล่า คนหนุ่มเฒ่าหมู่เฮาไตลื้อโฮมใจ๋ สืบสานงานคนไตลื้อไป ทุกคนก่อนใจ๋ออกตกเนื้อไต่เฮาได้เยินกั๋น ก๊อกก๊อก เซ้ย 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 สนเบาเข่าก็เป๋นต๋าข้า ปี้น้องเบาข้าก็ต๋าเป๋น หมู่เฮาไตลื้อเมืองไทยจื้นมื่น ก็แป๊เป๋นเอกจื้อวันจื้อคืนจื้อบ้านหวานใจ๋ อยู่ดีกิ๋นหวาน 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 สุขสำราญโตหน้า สืบสานต๋ำนานไตลื้อเมืองนา เมืองผู้ฟ้า สีทองของอำไพ กิ๋นหวาน อยู่ดีกิ๋นหวาน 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 สุขสำราญโตหน้า สืบสานต๋ำนานไตลื้อเมินมา เมืองผู้ฟ้า สีทองของอำไพ ไตลื้อเมินมา เมืองผู้ฟ้า สีทองของอำไพ ก๊อกก๊อก เซ้ย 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 เจ้า อยู่ดีกิ๋นหวานกั๋นจู๋ผู้จู๋คนนะเจ้า กับบทขับนะเจ้า จื้อว่าสืบสานต๋ำนานไตลื้อนะเจ้า อันนี้ยินดีกิ๋นหวานมันแปลว่าหยังครับ อยู่ดีมีสุข อยู่ก็โม่น กิ๋นก็ลำ เป๋นกำตั๊กตายของคนลื้อ เวลาปะกั๋นก็อยู่ดีกิ๋นหวาน เนี่ย คนไทยมันเอาว่าสวัสดีครับ นี่เนาะ ประมาณนั้นนะครับ